জয় ভগবত গীতে, জয় ভগবত গীতে। হরি হে কমল বিহারী, সুন্দর সুখ নিতে। জয় ভগবত গীতে, জয় ভগবত গীতে। হরি হে কমল বিহারী, সুন্দর শুভ নিতে। জয় ভগবত গীতে, জয় ভগবত গীতে। হরি হে কমল বিহারী, সুন্দর সুখ নিতে। জয় ভগবত গীতে, জয় ভগবত গীতে। হরি হে কমল বিহারী, সুন্দর শুভ নিতে। কর্ম সুমর্ম প্রকাশিনী, কামা শক্তি হর। তত্ত্বজ্ঞান বিকাশিনী, ব্রহ্মবিদ্যায় পুর। কর্ম সুমর্ম প্রকাশিনী, কামা শক্তি হর। তত্ত্বজ্ঞান বিকাশিনী, ব্রহ্মবিদ্যায় পুর। জয় ভগবত গীতে, জয় ভগবত গীতে। হরি হে কমল বিহারী, সুন্দর সুখ নিতে। জয় ভগবত গীতে, জয় ভগবত গীতে। হরি হে কমল বিহারী, সুন্দর শুভ নিতে। ॐ দ্রৌপদ দ্রৌপদেয়াশ্চ সর্বস্ব পৃথিবীপতে, শুভদ্রষ্ট মহাবাহ শঙ্কানদোত্ম প্রেত প্রেত। সঘো সুধার্তরাষ্ট্রিয়াণ হৃদয়ানি বেদরে, নভষ্ট পৃথিবীস্মৈব তুমুল হয় বননাদয়। ও অথ ব্যবস্থিত ন দৃষ্ট ধার্তরাষ্ট্র কপিধ্বজ, প্রবৃতে শস্ত্র সম্পাতি ধনুর্ধৈম পাণ্ডব। ঋষিকেশমতদা বাক্যম ইদম অহমহিপতে। অর্জুন বাচ সেনয়ের উভয়ের মধ্যে রতম স্থাপয় মহাচ্যুত। ইয়াবদে তন্নিরীক্ষ্যহম যুদ্ধ কমনবস্থিত। কুর্ময়া সয়োদ্ধবম অস্মিন রণসমুদ্ধমে। ও যৎসমানন অবক্ষ্যহম ইয়ো ইতি হত্র সমাগত। ধার্তরাষ্ট্রস্য দুর্বুদ্ধি যুদ্ধে প্রিয় চিকিৎসক সনজয় বচ। এবং উক্ত ঋষিকেশ ঘোরাকেশন ভারত সেনৈরুভয়ের মধ্যে স্থাপিত রথোত্তম ভীষ্ম দৃঢ় প্রমুখত। সর্বে শাস্ত্রমৈক্ষিত উবাচ পার্থ পশ্যত সমবেতন কুরুনীতি। তত্র পশ্যত স্থিতান পার্থ পিতৃণত পিতামহন আচার্য মাতুলান ভাতৃন পুত্রান পুত্রান সকিংস্ততঃ শ্বশুরান সুহৃদশ্চৈব সেনয়ের উভয়েরপি। তান সমীক্ষ স্বতন্ত্রেও সর্বান বন্ধুন অবস্থিত।
कृपया परयाविष्ट विसिद्धन इदमब्रवी जय হরি হরি भगवती जय भगवती हरि हे कमल बिहारी सुंदर सुख नीते জয় ভগবত গীতে জয় ভগবত গীতে হরি হিয় কমল বিহারি সুন্দর সুমনে निश्चल भक्ति विदायिनी निर्मल मनोहारी शरण रहस्य प्रदायिनी सब किछु सुखकारी निश्चल भक्ति विदायिनी निर्मल मनोहारी शरण रहस्य प्रदायिनी सब किछु सुखकारी जय भगवती जय भगवती हरि हे कमल बिहारी सुंदर सुख नीते জয় ভগবত গীতে জয় ভগবত গীতে হরি হিয় কমল বিহারি সুন্দর সুমনীতে दृष्टिमान स्वजनान कृष्ण यत्क्षण समय अवस्थित सिदंति मम गात्राणि मुखस्न पड़े शुष्यति व्यपोतुष्ट शरीरे में रोम हर्षष्ट जायते गांडीव स्रंसते हस्तात् तच्चैव परिदयते न च शुक्लमवस्थातु भ्रमति वश्च मे मनो निमित्यानि च पश्यामि विपरीतानि केशव न च श्रेयः न पश्यामि हत्तम स्वजनमाहवे न कांक्षे विजयम कृष्ण न च राज्यम सुखानिष्ट ओ किन्न राज्यन गोविंद किं भैगेरे जीविते नव ईश्वमर्थे कांक्षितं न राज्यं भोग सुखानिष्ट तो इमे अवस्थिता योते प्राणां त्यक्त्वा धनानिष्ट आचार्य पितर पुत्र तथैवश्च पितामह হরি হরি मातुला शशुर पुत्र शल्य समनधीनस्तुता एतान्नहनतमिच्छामि गुणतः अपि मधुसूदन ओम पितृलोकराजस्य ह्यतो किं न महि कृते निहत धर्तराष्ट्रं कप्रीति सज्जनरोदनं पपमेव श्रेयोदस्म हततानवतुत्तायिनः तस्मानर्ह वयं हन्तुं धर्तराष्ट्रं शवनधवन् ओ स्वजन हे कतमहत्ता सुखी श्याम माधव यद्धपत्यन पश्यन्ति लोभपहत चेतस कुलक्षे कृतमेदोषं मृत्युदहेश्च पातकं कतमेनज्यमस्माभिः पापदस्मनि अवर्तितं कुलक्षे कृतमेदोषं प्रपश्यद्वीर्यजनार्दनं कुलक्षे प्रणशान्ति कुलधर्म सनातन धर्मे नष्टे कुलं कृष्णम् अधर्म अभिभव उत्ततु ओ अधर्म अभिभवत् कृष्ण प्रदुष्यन्ते कुलस्त्रियो स्त्रीषु दुष्टासु वास्नेयो जायोति वर्ण शंकर शंकर नरका एव कुलगणनं कुलषष्ठ पतन्ते पितरहस्यं लुण्डपिण्डदक क्रिया दैश्यरहित कुलगणान् वर्ण शंकर कारके उत्सादन्ते जाति धर्म कुलधर्माश्च शाश्वतः
ও উৎসন্ন কুলধর্ম মনুষ্যনম জনার্দন নরকে নিয়তম ভস ভবতি ত্রয় অনু অসস্রম অহবত মহৎপাপম কর্তুম ব্যবস্থিত হয়ম ইয়ত্র রাজস্ব ক্লোভেন নন্তম স্বজনমধ্বতা ও ইয়োদি মম প্রতিকারম অশস্ত্রম শস্ত্র প্রাণয় ধর্তরাষ্ট্রহন তন্মেশ্বমতরম ভবেত সন্ন্যজয় বাচ এবং উত্তরজন শঙ্ক রতপস্তপাবিশত বিসৃজ্য শস্রচাপম শোক শোক বিঘ্ন মানস ব্রহ্মর্পণ ব্রহ্মহবি ব্রহ্মগ্ন ব্রহ্মণাহুত ব্রহ্মৈব তেনু গন্তব্য ব্রহ্মকর্ম সমাধীন। হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে। জয় গীতা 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 জয় গীতা। ওম ইতি শ্রী মহাভারতে শতসহস্রায়াম সংহিতায়াম বৈয়াসিকম বিষ্ম পর্বাণি শ্রীমদ্ভগবদ্গীতায় উপনিষৎসু ব্রহ্মবিদ্যায়াম योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अर्जुन विषाद योग नामकम प्रथम अध्याय समाप्त।